నమస్కారం. ఈరోజు మనం మళ్ళీ ఒక 2 మంత్స్ తర్వాత అనుకుంటా మళ్ళీ వీడియో అయితే స్టార్ట్ చేయను. ఈ వీడియో ఏంటంటే నేను ఎప్పటి నుంచి అనుకుంటున్నాను, ట్రావెలింగ్ చేసి ఒక చిన్న వెహికల్ ఏదైనా తీసుకుని ట్రావెలింగ్ చేసి అక్కడ క్యాంపింగ్ చేయాలని ఎప్పటి నుంచి అనుకుంటున్నాను అనమాట. అయితే ఈ రోజుకైతే అది కుదిరింది. మనం కార్ అయితే తీసుకుని ఆల్రెడీ 2-3 మంత్స్ అయింది. అది రివీల్ చేద్దాం నెక్స్ట్ వీడియోలో. అయితే ఇప్పుడు మనం ప్రజెంట్ వెళ్ళబోయేది గండిపోచమ్మ టెంపుల్కి అనమాట. ప్రజెంట్ సిచ్యువేషన్లో గండిపోచమ్మ ఆలయానికి వెళ్ళడానికి అసలు పాసిబిలిటీ ఉందా లేదా, గండిపోచమ్మ ఆలయం నీటిలోంచి బయటకు వచ్చిందా లేదా, అంటే వాటర్ ఫ్లో ఎక్కువ ఉంది కదా, ఆ వాటర్ ఫ్లో నుంచి కనిపిస్తుందా లేదా, ఇవన్నీ చాలా డౌట్లు అయితే ఉంటాయి. ఎందుకంటే నేను కూడా చాలా సెర్చ్ చేశాను వీడియోలు, అంటే రీసెంట్గా ఉన్న వీడియోలు ఏవి కనబడలేదన్నమాట. అయితే ప్రజెంట్ మనం అక్కడ ఉన్న సిచ్యువేషన్ ఏంటి అన్నీ కూడా చూసుకుని మొత్తం వీడియో దిగుతున్నాం. ఇంకెళ్దారండి. మనం ప్రజెంట్ ఉన్నది చూసారు కదా, గోదావరి. నేను కొన్న మినీ కార్ అయితే ఇది ఆల్టో 800 సెకండ్ హ్యాండ్ అయితే తీసుకున్నాను. మన ట్రావెలింగ్ సరిపోద్ది అన్నట్టుగా ఇదైతే తీసుకున్నాను అనమాట. దీంతో మనం ఇప్పుడు ట్రావెల్ చేయబోతాం. దీని రివ్యూని మీకు తర్వాత అయితే ఇస్తాను. ఇంకా స్టార్ట్ అయిపోతారండి. మీకు అర్థమైంది కదా, ఇందాక ఎక్కడైతే మీకు ఈ విగ్రహాలన్నీ చూపించానో అక్కడి నుంచి అయితే స్టార్ట్ అవుతాం. ఆల్మోస్ట్ మేము ఊరి నుంచి స్టార్ట్ అయ్యాం. ఇవన్నీ కూడా మీకు విజువల్స్ అయితే పెడతాను. ఇంకెళ్తున్నాం మనం డైరెక్ట్గా గండిపోచమ్మ ఆ పరిసరాల్లోకి వెళ్తాం. ఇంక రండి వెళ్దాం. వెళ్ళే దారిలో కూరగాయలు కావాల్సి వచ్చినాయి అనమాట. కొన్ని మర్చిపోతాం కదా మనం ఎలాగనే. ఇది చూడండి బుడ్డిది, వెనకాల మనకి సీట్గా ఉంటుంది కదా, అది పెట్టుకుని తొలగించింది ఫోటో తీయాలండి దీనికి. ఏదవకాన ఇక ఫ్రెండ్స్, మనం ప్రజెంట్ సీతానగరం దాటి కొంచెం ఎదరికైతే వచ్చామన్నమాట. ఇక్కడికి గండిపోచమ్మ గుడి అయితే 15 కిలోమీటర్ల దూరంలో అయితే ఉంది. అలాగే పురుషోత్తపట్నం 10 కిలోమీటర్లు. ఆ స్ట్రైట్గా కనిపిస్తుంది చూడండి, అదే పురుషోత్తపట్నం ఎత్తిపోతల పథకం ఆర్చ్ అనమాట. అంటే మనం చివరికి అయితే వచ్చాము. ఇంకా ఈ పెద్ద కొండ కనబడుతుంది కదా, ఈ కొండ దాటిన ఆ పక్క అంటే మనకి గండిపోచమ్మ టెంపుల్కి వెళ్ళి దారి అయితే కనబడుతుంది. ఇంకొక కొండ దాటాలన్నమాట. మీకు ఇప్పుడు కనబడుతుంది గండిపోచమ్మ టెంపుల్ అయితే. మీలో చాలామంది తెలిసి ఉంటుంది. కాకపోతే దీని విజువల్స్ సైడ్ నేతం చూడండి, మునిగిపోయినప్పుడు ఎలా ఉందో ఏంటన్నది. కానీ చాలా క్రౌడ్ అనమాట. నేను ఈ రేంజ్లో జనం ఉంటారని ఎక్స్పెక్ట్ చేయలేదు. ఎందుకంటే ఓపెన్ అయ్యి, అంటే గండిపోచమ్మ గుడి టెంపుల్ ఓపెన్ అయ్యి మనకి 4 మంత్స్ అయితే అవుతుందంట. నాకు ఈ విషయం తెలితే ఇంకా ఇంతకు ముందే వచ్చేది. చూడండి ఇక్కడ ఎప్పుడు లాగే పాకలు, అలాగే కొట్లు, షాపులు, ఇంకా కరెంటు మొత్తం అన్నీ వచ్చేసినాయి అనమాట. మనకి ఏది ఇబ్బంది లేదు. ఇంకా ఇక్కడ వ్యూ చూడండి, మనకి స్ట్రైట్ కనబడుతుంది చూడండి. ఆ కొండ పక్కనే మనకు పూడిపిల్లి అనే విలేజ్ ఉంటుంది. ఆపద్ బాంధవుడు, అలాగే రంగస్థలం, చాలా సినిమాలు తీశారు కదా, మనం ఎప్పుడు చెప్పుకుంటాం. ఆ విలేజ్ అనమాట. కానీ చాలా సీనరీగా కనబడుతుంది. మంచి పచ్చదనంతో, గ్రీనరీతో చాలా బాగుంది. అలాగే పంటలు కూడా. మనం గడిపే బిజీ లైఫ్కి ఒక్కరోజు చెక్ పెట్టుకుని మన ఫ్రెండ్స్ని కానీ మన ఫ్యామిలీని కానీ మొత్తం అందరినీ తీసుకొచ్చి ఇలాంటి ప్రదేశంలో, పొల్యూషన్ లేని ఎయిర్ గట్ట ఉన్న ప్రదేశంలో ఒక్కరోజైనా సరే క్యాంపింగ్ చేసుకుని మనకు నచ్చిన వాటిలో వండుకొని తినడం అనేది అదొక కొత్త ఎక్స్పీరియన్స్. ఫ్రెండ్స్, ఇది మన మొదటి క్యాంపింగ్ వీడియో కాబట్టి దీనికి సంబంధించిన ఐటమ్స్ అన్నీ కూడా అమెజాన్లో తెప్పించాను. పొయ్యి కానివ్వండి, ఇంకా కొన్ని ఐటమ్స్ అన్నీ కూడా అమెజాన్లో తెప్పించాను. వీటికి సంబంధించిన లింకులు డిస్క్రిప్షన్లో ఉన్నాయి, ఒకసారి చెక్ చేయండి. అలాగే ఈ మినీ గ్యాస్ మీద చేస్తుంటే చుట్టుపక్కల ప్రతి ఒక్కరు కూడా వచ్చి ఇక్కడ చూస్తున్నారు అనమాట. ఏంటంటే వాళ్ళు కట్టెలు పెట్టలేదు, పొయ్యి పెట్టలేదు, ఎలా వండేస్తుందని చెప్పేసి.
మంట ఇంకా పెట్టినా టమాటాలు చాలా ఎగ్జైటింగ్గా ఉంది చూస్తాగా ఇది ఎలా ఉందో కదా కానీ ఇదిగో మన తోటలకి పైన నుంచి ఎలా ఉందన్నమాట. మొత్తానికి అక్కడైతే బిర్యానీ రెడీ, ఇక్కడైతే కర్రీ రెడీ. అమ్మవారికి నైవేద్యం పెట్టేసి మనం కానిచేద్దాం. ఫ్రెండ్స్, నేను ఇక్కడ తీసుకున్న చిన్న మినీ గ్యాస్ ఉంది కదా, ఈ గ్యాస్కే ఒక చిన్న సిలిండర్, అంటే నేను ఆల్రెడీ యూజ్ చేసిన సిలిండర్ని పెట్టడం వల్ల మనం ఇక్కడ బిర్యానీ చేసుకోగలిగాం, అలాగే కర్రీ ఇంకా కాఫీ కూడా కాసుకున్నాం. అలాగే ఇంకా సిలిండర్లో ఇంకా ఫ్యూల్ అవుతుంది. ఇంకా 2 ఎక్స్ట్రా సిలిండర్లు తెచ్చాను కానీ ఎటువంటి ఓపెన్ కూడా చేయలేదన్నమాట. ఇక్కడ ఏంటంటే ఈ గండిపోచమ్మ ఆలయం దగ్గర అమ్మవారికి నీచు భోజనం పెడతామని మీకు అందరికీ అనుమానం రావచ్చు, నాన్ వెజ్ పెడతామని. ఏంటంటే ఈ అమ్మవారి ట్రెడిషన్ అలా ఉంటుందన్నమాట. కొండల్లో వెలిచిన దేవతకి ఎవరికైనా సరే మనకి నాన్ వెజ్తోనే ఆవిడకి నైవేద్యం అయితే పెడతాం. అలాగే ఇక్కడ ట్రెడిషన్ ఉంది కాబట్టి దాన్ని ఫాలో అవ్వాలి కాబట్టి మనం ఇక్కడైతే భోజనం అయితే పెట్టాం. మనం వండుకున్న భోజనం మాత్రమే పెడతాం అనమాట. నెక్స్ట్ ఏం పెట్టాం, మనం వండుకున్నది ఏదైతే ఉంటుందో దాన్ని పెట్టి మనమైతే తర్వాత తినడం అయితే మొదలు పెడతాం అనమాట. కానీ ఏదేమైనా కానీ ఈ నేచర్లో ఇంత అందమైన ప్రకృతి మధ్యలో ఈ మామిడి చెట్ల నీళ్ళలో చల్లగా గాలి వేస్తూ ఉంటే ఆ కింద మనం వంట చేసుకుని ఇలా మనం తినడం అనేది ఒక మంచి ఎక్స్పీరియన్స్ అనమాట. ఒకసారి ఇలాంటి ట్రై చేస్తే మీకే అర్థమవుతుంది ఎంత బాగుంటుంది అన్నది. ఇంకా ఏంటంటే మన బిజీ లైఫ్, ఎప్పుడు బిజీ లైఫే. అలాంటి బిజీ లైఫ్లో ఒక్కరోజన్నా మనం ఆ వర్క్లన్నీ ఆపుకొని ఇలాంటి మంచి ప్రదేశాలకు వచ్చి ఎంజాయ్ చేయడం వల్ల మనం అటు దైవపరంగానే ఇటు ఎంజాయ్మెంట్ కానీ అందరికీ కూడా హ్యాపీగా ఉంటుంది అనమాట. ఒకసారి ఖచ్చితంగా మీరు కూడా ట్రై చేయండి. మొత్తం మీద మేమైతే వండుకున్న వంటలో హ్యాపీగా ఇక్కడ ఎంజాయ్ చేస్తూ తింటున్నాం. అమ్మవారికి నైవేద్యం పెట్టాం కదా, చుట్టూ కూడా అందరూ కూడా చాలా హ్యాపీగా ఎంజాయ్ చేస్తున్నారు. మొత్తం చుట్టుపక్కల చాలామంది అయితే వచ్చారనమాట, ఒకరు ఇద్దరు కాదు, చాలా ఎక్కువ మంది ఇక్కడికైతే రావడం అయితే జరిగింది. కంప్లీట్గా ఎంత ఎంజాయ్ చేసామో మళ్ళీ ఎన్విరాన్మెంట్ని ఇక్కడ ఈ తోటలు కానీ ఏ మాత్రం పాడు చేయకుండా మళ్ళీ నీట్గా చేస్తాం. చూడండి ఎలా ఉందో. మొత్తం ఇదే మేము పెట్టుకున్న క్యాంపు చూడండి ఎంత నీట్గా అయిపోయింది చూడండి. మళ్ళీ తాతయ్య గారు మీది ఎవరండి? ఈ పక్కనేనండి. పూడిపిల్ల జనం ఉన్నారండి ఇప్పుడు. ఇళ్ళని మునిగిపోతాయి. మరి ఈ పక్కన ఎలా ఉన్నారండి మీరు? లోపల లేవండి. ఫ్రెండ్స్, ప్రజెంట్ ఉన్న సిచ్యువేషన్లో మన టెంపుల్ చూడండి ఎలా ఉందో. ఇంతకుముందు వచ్చినప్పుడు మొత్తం వాటర్లో మునిగిపోయింది కదా, ఇప్పుడు క్లియర్గా మనకి టెంపుల్ అయితే కనబడుతుంది. అంతేకాదు వాటర్ కూడా చాలా ఫ్లో కిందకి వెళ్ళిపోయింది అనమాట. ఇంక టెంపుల్ దగ్గరికి వెళ్దాం, అలాగే పైన మన చూపించిన టెంపుల్ దగ్గర కూడా వెళ్దాం. ఆ అమ్మవారు ఎలా ఉందో ఏంటన్నది అక్కడ కూడా చూద్దాం. ఇంకా టెంపుల్ ఓవర్వ్యూ చూడండి మీరు. మొన్న వచ్చినప్పుడు అక్కడ చూడండి, అక్కడ కనిపిస్తుంది కదా విగ్రహం, ఆ విగ్రహం ఒక్కడే కనిపించింది మనకి, గోపురం కనిపించింది. మొత్తం మిగతాదంతా కూడా నీటిలో మునిగిపోయింది కదా. ఇప్పుడు చూడండి మొత్తం క్లియర్గా అంతా క్లియర్గా ఉంది. అంతేకాదు మనకి ఈ నేల నుంచి ఇంచుమించుగా ఒక 30 అడుగులు వాటర్ కూడా కింద దిగిపోయింది అనమాట. అయ్యో మనకి పాపకొండలకి వెళ్ళి బోట్లు అన్నీ చూడండి. అయ్యో మొత్తం అవి కూడా పాపకొండలకి వెళ్ళి బోట్లే. అంటే ఈ టైంలో మీరు రావాలన్నా సరే మే నెల వరకు, మే నెల దాటి జూన్ వరకు కూడా ఈ టెంపుల్ని అయితే విజిట్ చేయొచ్చు. అంతేకాదు ఇంకొక టెంపుల్ పైన కట్టారు కదా విగ్రహం, చిన్న విగ్రహం, సేమ్ యాజ్ ఇట్ ఈజ్ గండిపోచమ్మ ఎలాగైతే ఉంటుందో అలాగే ఆ పైన అయితే విగ్రహం చెక్కి పెట్టారు. అది కూడా చూపిస్తాను. ఇప్పుడు ప్రజెంట్ టైం అయితే 3 అయిందనమాట. చూడండి అక్కడ కనిపిస్తుంది చూడండి, అదే విగ్రహం అనమాట. అదిగండి
ప్రజెంట్ అమ్మవారు చూడండి ఎంత సొంతంగా ఉన్నదా. సేమ్ ఇక్కడ విగ్రహం చూడండి. మీకు మళ్ళీ పైకి వెళ్ళిన తర్వాత ఇంకో విగ్రహం పెట్టారని చెప్పింది కదా, ఆ విగ్రహం కూడా చూపిస్తాను. రండి ఇంకా లోనికి వెళ్ళి దర్శనం చేసుకుందాం. ఇంకా నెల ఉంటుంది ఓపెన్ గుడి అండి? వాటర్ వచ్చే వరకు ఉంటుందండి. ఎప్పుడు ఓపెన్ అయిందండి? 4 రోజులు అవుతుందండి. 4 నెలలు అయిందండి ఓపెన్ అయ్యి. ఇలా కంటిన్యూ అవుతుంది అంటారా, లేకపోతే మళ్ళీ పోలవరం ప్రాజెక్ట్ కడితే? కాదండి, ఒకవేళ పోలవరం ప్రాజెక్ట్ కడితే కాదండి, అది కాదండి. ఇప్పుడు పోలవరం ప్రాజెక్ట్ కంప్లీట్గా అయిపోయింది అనుకోండి, వాటర్ నింపారు అనుకోండి, మునిగిపోవచ్చండి? ఉన్నది కదండి. ఓకే అండి. అమ్మవారిని ఏం కదిలించారండి? ఏమనుకుని జరుగుతుందండి. సంతానం, వ్యాపారం, ఏదో ఆపదలు ఏదన్నా అనుకుంటే కన్ఫర్మ్ కోరిక తీర్చాలి. అమ్మవారు పైకి రాలేదండి. కింద ఒకసారి వీడది నలభై తీసేయండి. వాళ్ళ కింద అదే ఆ పసుపు స్వయంగా ఆవిడైతే ఆవిడండి. ఆవిడండి. కొంచెం ఎక్కి దారి అయితే మాత్రం కొంచెం రిస్క్గా ఉంటుంది. ఎందుకంటే బాగా ట్రెక్కింగ్, హై ట్రెక్కింగ్లో ఉంటుంది అనమాట. ఎత్తు తక్కువైనా కానీ బాగా హై ర్యాంపింగ్. కొంచెం జాగ్రత్తగా ఎక్కండి. చూడండి పైన ఉన్న అమ్మవారిని చూడండి ఎంత ప్రశాంతంగా ఉందో. ఈవిడైతే నవ్వుతూ ఉంటుంది. అమ్మవారు అయితే మనకి లోన అమ్మవారు అయితే మాత్రం కొంచెం కోపంగా చూస్తున్నట్టు అనిపిస్తుంది. చూడండి ఈ అమ్మవారికి ఆ అమ్మవారికి డిస్టెన్స్ ఉండే. మొత్తం మీద గండిపోచంకి వచ్చిన వ్లాగ్ అలాగే క్యాంపింగ్ వీడియో ఎలా అనిపించిందో చిన్న కామెంట్ రాయండి. అలాగే వీడియో నచ్చితే లైక్ చేయండి. మన ఛానల్ కొత్త సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి క్యాంపింగ్ వీడియోలు ఇక్కడ నుంచి స్టార్ట్ చేద్దాం అనుకున్నాను. ఎంతవరకు నచ్చింది, ఎంతవరకు రీచ్ అయింది తెలియాలి కాబట్టి ప్రతి ఒక్కరు లైక్ చేయండి, అలాగే కామెంట్ చేయండి. ఇంక నెక్స్ట్ ఏంటంటే ఈ వీడియోకి ఒక 100 లైక్లు, తొక్కులో ఒక 100 లైక్లే కదా, కంప్లీట్ చేయండి. నెక్స్ట్ ఇంకొక మంచి వ్లాగ్తో స్టార్ట్ అయిపోదాం. అలాగే క్యాంపింగ్ కూడా చేద్దాం. నెక్స్ట్ భద్రాచలం వెళ్ళిపోతాం. భద్రాచలం వెళ్ళాం అనుకోండి, ఈజీగా 220 కిలోమీటర్స్ ఎంత అవుతుంది. దాంట్లో చాలా దగ్గర క్యాంపింగ్ చేయొచ్చు, అలాగే రామయ్య దర్శనం అయితే తీసుకోవచ్చు. ఆ వీడియో రావాలంటే మీకు ఖచ్చితంగా లైక్ అయితే టార్గెట్ అవ్వట్లేదు. ఇంకెళ్తాం.